於所否者，天焉知天焉知做了違背良心的事情，上天就會唾棄我為為乎？惟天為大，偉大啊！只有天最高大。天，孔子、孟子思想中，天似乎也是能安排一切的主宰。孟子也說過：“天將降大任於斯人也，必先苦其心志，勞其筋骨，餓其體膚，空乏其身，寢食亂其所為，所以動心忍性，增益其所不能。道大道無形，生於天地；大道無形，運行日月。大道無名，長養萬。”